안녕하세요. 땅과 함께 새 희망을입니다. 이번엔 아주 특별한 자연 그대로의 땅입니다. 75,690평의 땅입니다. 공시지가 1억 2천만원 정도 되고 서울에서 1시간 30분 정도 거리에 위치해 있습니다. 캠핑용 장작으로 약 241억 정도 나오고 표고목용으로 107억 정도 됩니다. 수배 총 가치로 환산했을 시 544억 정도 됩니다. 땅의 모양을 보겠습니다. 이렇게 서쪽과 남쪽을 바라보고 있으며 크게 여기 능선으로 이렇게 이어져 내려옵니다. 그리고 이쪽 부분 이렇게 골짜기 부분이 이렇게 존재하고 있습니다. 주변을 한번 보겠습니다. 일단 이쪽에 이렇게 위치해 있고 10분 거리에 초등학교가 있고 이쪽에 각종 편의시설과 은행들이 있습니다. 그리고 이쪽 밑으로 보게 되면 이쪽에도 골프장이 10분 거리에 존재하고 있고 이쪽은 크게 산업단지가 조성되어 있습니다. 또 도로 상황을 보게 되면 이쪽 부분이 저희 땅과 접하여 있는 2차선 도로입니다. 여기를 통해서 서울에서 접근할 수가 있습니다. 1시간 30분 정도 거리에 위치해 있습니다. 그리고 이쪽에 저수지가 있고 이쪽에는 이렇게 천이 흐르고 있습니다. 주변 상황을 보다시피 이렇게 산들로 다 둘러싸여 있습니다. 곳곳이 산으로 다 둘러싸여 있고 주변에 이런 부분 다 마을로 이렇게 형성이 되어 있습니다. 옆에서 한번 보겠습니다. 여기 아까 말씀드렸던 골짜기, 여기 골짜기 이렇게 존재하고 있고, 그 다음에 이쪽이 능선 이렇게 능선입니다. 여기도 능선. 주변에 보시면 다 이렇게 산으로 다 둘러싸여 있습니다. 오른쪽에서 한번 보겠습니다. 일단 이쪽 지금 이 도로 여기가 2차선 도로입니다. 2차선 도로 여기 통해서 이쪽으로 진입하실 수가 있습니다. 진입로 부분을 한번 보겠습니다. 방금 말씀드린 부분이고 여기 2차선을 접해서 저희 땅 이렇게 들어가실 수가 있습니다. 그리고 이 산에는 묘가 제법 있습니다. 묘가 있다는 것은 그만큼 땅이나 풍수 등이 좋다는 걸 반증하는 것입니다. 아무데나 묘를 모시지 않는 거라고 생각하시면 됩니다. 그리고 요즘엔 분묘기지권이 있어도 지료를 부과할 수가 있습니다. 쉽게 말해서 묘 사용 대가를 월 얼마씩 받을 수가 있다는 말입니다. 이 부분에 대해서 자세한 건 유료 회원을 가입하시면 정보를 제공하도록 하겠습니다. 뒤쪽에서 보도록 하겠습니다. 이쪽 제일 뒷부분이 최정상 부분입니다. 이쪽 부분이 최정상 부분이고 이 땅의 이 서쪽 부분 이 서쪽 부분에도 이렇게 3m 폭의 포장도로가 접해어 있습니다. 이렇게 3m 폭의 시멘트 도로가 딱 붙어 있습니다. 저희 땅 앞쪽에서 땅 끝부분까지 붙어 있습니다. 그래서 이 땅의 접근성이 좋아 이 땅은 생산 활동을 하기에 좋은 편이라고 생각하시면 됩니다. 이 땅의 경사도를 한번 보겠습니다. 이렇게 붉은 부분이 많습니다. 이 붉은 부분은 30도 이상 되는 경사라고 생각하시면 됩니다. 이렇게 30도 이상이 대부분 있는 걸로 보아 경사가 제법 있는 편으로 보시면 됩니다. 산사태에 걱정을 하시겠지만 이런 산들은 벌목한 전적이 20년 전으로 없으면 산사태는 걱정 안 하셔도 됩니다.
제가 2008년까지 지도를 보면서 확인해 본 결과 벌목한 흔적은 없었습니다. 08년에도 나무들이 지금같이 충분히 자라 있었기에 10년 전으로도 08년 기준 10년 전으로도 벌목한 흔적을 보지 못했습니다. 이곳은 25도 이상이 되는 25도 이상이 83.6% 이상이기에 산을 개발해서 건축행위를 하기보다는 이 산을 활용해서 임업용으로 쓰시는 걸 추천드립니다. 다음은 환경 등급을 보겠습니다. 일단 여기 2등급지, 1등급지, 2등급지, 2등급지 이렇게 있지만 따로 개발 행위를 할 용도가 아니기 때문에 임업용으로 사용할 예정이기 때문에 괜찮습니다. 이 땅의 상세 정보를 보겠습니다. 이 땅의 경사도를 보면 25도에서 30도가 15.6% 정도 차지하고 30도 이상이 68% 정도 됩니다. 평균 경사도는 35도에서 40도입니다. 그러므로 땅이 경사도가 센 편이라고 볼 수 있습니다. 산사태 등급을 보겠습니다. 산사태 등급 1등급은 7%, 2등급은 19, 3등급은 43, 4등급은 28, 5등급은 4로 아까도 말씀드렸다시피 20년 전으로 벌목한 흔적이 없기 때문에 산사태 등급은 걱정 안 하셔도 됩니다. 그 다음 먹는 물, 음용 20m 정도 파면 얻을 수 있고 비음용은 60m 정도 파면 얻을 수 있습니다. 강수량 1200에서 1300mm 오고 저희 나라 평균 1260인 걸로 보아 딱 평균치로 온다고 걸 볼 수 있습니다. 평균 온도 11도에서 12도 정도고 최저기온 영하 17도, 최고기온 영상 34도까지 올라갑니다. 다음 토양의 상태를 보겠습니다. 토양은 중등급으로 토양의 깊이가 30cm에서 60cm 사이로 보시면 되고 토양의 성질은 사양토로 3분의 1에서 3분의 2 정도 되는 사토와 양토 중간쯤 되는 토양입니다. 그 다음에 토양의 건습도 정보는 습기가 없는 건조한 편이고 토양의 견밀도는 연으로 너무 딱딱하지도 않고 너무 연하지도 않은 중간 등급입니다. 그 다음에 이 땅의 나무 정보로는 주종이 참나무류입니다. 참나무류가 50% 이상 차지하고 있고 두 번째로는 침활 혼요림이 20% 정도 있습니다. 그 다음으로는 기타 화렵수가 10% 정도 있고 나머지는 소나무나 낙엽송이 이루고 있습니다. 숲천이 가정으로는 음수림으로 보여집니다. 나무들의 평균 지름은 18cm에서 30cm 정도 되고 평균 수명은 31년에서 40년 정도 됩니다. 숲의 울패도는 71% 이상 정도 됩니다. 다음은 탄소 흡수량을 체크해 보겠습니다. 현재 7722.37이고 10년 후에는 9516.75입니다. 탄소 거리권 연금으로 환산 시 8,600만원 정도 된다고 보시면 됩니다. 이 땅 해당 지역의 개발 행위 경사도는 25도 미만이며 이 매물은 16.4% 정도 나옵니다. 이 땅의 고도와 둘레를 살펴보도록 하겠습니다. 이 땅의 가로 폭은 472m 정도 되고 세로폭은 950m 정도 됩니다. 세로로 긴 편에 속한 땅이라고 생각하시면 됩니다. 이 땅의 제일 낮은 고도는 201 이쪽 부분입니다. 앞쪽 부분이고 제일 높은 부분은 뒤쪽에 437 이 부분입니다.
둘의 고도 차는 236m입니다. 236m이고 아파트 높이로 환산했을 시 83층 높이라고 보시면 됩니다. 땅을 입체적으로 보기 위해서 땅의 둘레를 체크해 보도록 하겠습니다. 제일 낮은 고도 201m에서 277까지 197m, 277에서 205까지 152m, 204까지 56m, 204에서 210까지 162m, 255까지 310m, 213까지 157m, 223까지 121m, 230, 그 다음에 237까지 370m, 280, 334까지 168m, 437까지 167m 나옵니다. 반대로 보겠습니다. 201에서 204까지 195m, 230까지 179m, 237을 거쳐서 342까지 372m, 다음 407까지 278m, 그 다음 437 최고도까지 162m 나옵니다. 그래서 이 땅의 총 둘레는 366m 정도 됩니다. 다음 경사도를 체크해 보도록 하겠습니다. 제일 낮은 고도 201에서 제일 높은 고도 437까지 직선거리는 950m 정도 됩니다. 그리고 경사도는 224.84가 나옵니다. 그리고 201에서 230 정도까지 230까지 직선거리 224m 나오고 경사도는 12.94입니다. 그리고 201에서 342까지 직선거리 515m 나오고 경사도 27.37 나옵니다. 그리고 201에서 223까지 직선거리 507m, 경사도 4.33 나옵니다. 201에서 237까지 직선거리 851, 경사도 4.23 나옵니다. 다음으로 이 땅의 수배 가치, 나무를 어떻게 활용하는지 나무 가치를 환산해 보도록 하겠습니다. 이 땅 참나무가 주종인데 참나무를 이제 캠핑 장작으로 활용할 수가 있습니다. 캠핑 장작으로 활용했을 시 이 땅의 참나무는 약 58,493본 정도가 있고 돈으로 환산했을 시 241억 2,847만원 정도가 됩니다. 그리고 이것을 이 참나무는 표고목용으로 쓸 수가 있습니다. 표고목용으로 활용했을 시 어떻게 활용되는지 보여드리겠습니다. 이거 하나를 봅니다. 이거 하나를 봤을 때 지름 10에서 15 정도 되고 길이는 120cm 정도 됩니다. 이걸 개당 가격 2만원으로 받으실 수가 있습니다. 그리고 이 땅에는 대표 주종이 기타 참나무류로 참나무들이 많은데 상수리나무가 주로 이루고 있습니다. 상수리나무는 강참나무라고도 하고 특징으로는 두터운 수피와 깊은 골입니다. 그리고 여기서 이제 도토리도 나고 이 왕수라상에 올라갈 만큼 제품이 질이 아주 좋습니다. 표고목용으로 썼을 때 나오는 표고버섯은 크고 두툼한 편이며 상품 생산이 좋습니다. 표고목으로 활용했을 시 수명이 긴 편에 속합니다. 다음은 이 땅에 있는 낙엽송을 체크해 보겠습니다. 낙엽송은 이 땅에 20% 정도 있었고 약 1434본 정도 있습니다. 돈으로 환산했을 시 40억 8,222만원 정도 됩니다. 그리고 이 땅에 소나무도 있습니다. 비록 많은 수는 아니지만
그래도 3735번이 있고 조경수로 활용했을 시 75억에서 112억까지 볼 수 있습니다. 약을 치지 않는 솔립의 경우 또 약재나 이런 걸로 쓸 수가 있는데 42억 9,525만원 정도 가치를 추정할 수가 있습니다. 그리고 이 캠핑 장작으로 또 이제 작업을 했을 시에 나오는 톱밥이 있습니다. 이 톱밥을 활용해서 버섯재배나 곤충재배, 스마트팜으로 활용했을 시에 약 60억 정도 환산이 됩니다. 그렇게 해서 이 숲의 총 가치는 돈으로 환산했을 시 544억 2,974만원 정도 보실 수가 있습니다. 다음으로 이 땅의 공시지가 자체 감정가를 확인해 보겠습니다. 공시지가 1억 2,600만원 정도 되고 자체 감정가 4억 2,100만원 정도 됩니다. 시세는 약 이렇게 형성되어 있다고 보시면 됩니다. 특별한 자연 그대로의 땅입니다. 75,690평 땅입니다. 공시지가 1억 2천이고 서울에서 1시간 30분 정도 거리에 위치해 있습니다. 캠핑용 장작으로 241억 정도 나오고 표고목용으로 107억 정도 돈으로 환산하실 수가 있습니다. 숲의 가치는 544억 정도 환산하실 수가 있으며 임업용으로 자연림의 땅 활용하실 분은 유료 회원 가입하시고 최고급 컨설팅 받으시길 바랍니다. 시청해 주셔서 감사합니다.